హాయ్ ఫ్రెండ్స్, మనము బాగేపల్లి అయితే ఉన్నాము. ఇక్కడ లొకేషన్ చూస్తున్నారు కదా, మామూలుగా లేదు, సూపర్గా అయితే సూపర్గా ఉంది చూడండి. బాగేపల్లి నుండి ఒక 10 కిలోమీటర్ల దూరంలో ఈ లొకేషన్ అయితే ఉంది. ఇక్కడ ఒక చిన్న బ్రిడ్జ్ కూడా ఉంది, చూడొచ్చు. చాలా చాలా బాగుంది, మామూలుగా లేదు లొకేషన్, సూపర్గా ఉంది. ఇటువైపు చూడండి, ఇక్కడ కూడా మామూలుగా లేదు, కొండలో. ఇది ఏ ఊరు దగ్గర వస్తుందో కామెంట్ చేయండి చూద్దాం. ఈ పక్కనే మనకు ఒక బ్రిడ్జ్ ఉంది, బ్రిడ్జ్ పక్కన నీళ్లు కూడా ఉన్నాయి. పైన కొండపై నుంచి మనము నీళ్లు రావడం గమనించవచ్చు. చూడండి, చిన్నగా వస్తున్నాయి లైట్ గా. ఆ నీళ్ళు అన్ని వచ్చేసి ఇక్కడ బ్రిడ్జ్ లేకైతే, ఈ బ్రిడ్జ్ పక్కనకైతే వచ్చేసినాయి. సూపర్గా ఉంది లొకేషన్ మాత్రము.